Hi guys, welcome back to our channel. So match number 14 Hobart Hurricanes versus Melbourne Renegades. సో ఈ రెండు టీమ్స్లో ఏ టీం విన్ అవుతుంది, అలాగే పిచ్ రిపోర్ట్ ఏంటి, ప్లేయర్ హెడ్ టు హెడ్ రికార్డ్స్ ఏంటి, ప్లేయింగ్ లెవెల్లో ఎవరుండే అవకాశం ఉంది, ఇలాంటి డీటెయిల్స్ అన్ని చూద్దాం. చివరి దాకా చూడండి. ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. కింద డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ ఇచ్చా, మస్ట్ అండ్ షుడ్గా ఫాలో అవ్వండి. ఎందుకంటే టాస్ పడిన తర్వాత అక్కడే వస్తాయి అన్నమాట అప్డేట్స్. ఇంకొక విషయం, బీబీఎల్లో ఇన్వెస్ట్ చేస్తే తప్పకుండా 10 క్రిక్ వెబ్సైట్ని ఫాలో అవ్వండి. 10 క్రిక్ వాళ్ళు 40 స్పిన్స్ ఇస్తున్నారు ఫ్రీగా, అలాగే 1 lakh స్పోర్ట్స్ బోనస్ కూడా ఉంటుంది. సో తప్పకుండా మీరైతే యూటిలైజ్ చేసుకోవాల్సిన వెబ్సైట్. ఒకసారి డిస్క్రిప్షన్లో లింక్స్ ఉన్నాయి, చెక్ చేసుకోండి. సో ఈ రెండు టీమ్స్ మధ్యలో జరగబోయే మ్యాచ్లో పిచ్ అని ఏంటంటే ఓవల్ పిచ్ అనమాట. సో ఇక్కడ యావరేజ్గా స్కోర్ చూసుకున్నట్లయితే 160 నుంచి 170 మధ్యలో స్కోర్ అయితే బాగుంది. ఈ రెండు టీమ్స్ హెడ్ టు హెడ్ రికార్డ్స్ చూసుకున్నట్లయితే 15 మ్యాచెస్ ఆడితే హాబర్ట్ హరికేన్స్ 8 మ్యాచెస్ గెలిచింది, మెల్బోర్న్ రెనిగేట్స్ 7 మ్యాచెస్ అయితే గెలవడం జరిగిందనమాట. సో మెల్బోర్న్ రెనిగేట్స్ ఫుల్ ఆన్ ఫామ్లో ఉన్నారు, ప్రతి మ్యాచ్ గెలుస్తూనే ఉన్నారు. అడలైడ్ మెల్బోర్న్ వీళ్ళే కొంచెం బాగా అన్ని మ్యాచెస్ ఆడుతుంది, ప్రతిదీ గెలుచుకుంటూ వచ్చే టీము. సో హోబర్ట్ హరికేన్స్ కూడా ఒక మ్యాచ్ పర్వాలేదు, అంటే పర్వాలేదు అనిపిస్తున్నారు ఈ లీగ్లో. సో రెండు టీమ్స్లో ప్లేయింగ్ లెవెన్ చూసుకున్నట్లయితే హోబర్ట్ హరికేన్స్ నుంచి ఎంసీ డెర్మోట్, తర్వాత డి షాట్, మాథ్యూ వేడ్, షదబ్ ఖాన్, టిమ్ డేవిడ్, ఆసిఫ్ అలీ, నీషమ్, ప్యారిస్, తర్వాత నాథన్ ఎల్లిస్, తర్వాత ప్యాట్రిక్ డూలీ, రిలే మెరిడిత్, వీళ్ళు 11 మంది హాబర్ట్ హరికేన్స్ నుంచి ఆడే అవకాశం ఉంది. అలాగే మెల్బోర్న్ రెనిగేట్స్ నుంచి మ్యాడిన్సన్, శామ్ హార్పర్, జేక్ ఫ్రేసర్, ఫించ్, వెల్స్, రసల్, అఖిల్ హోసన్, సదర్లాండ్, తర్వాత టామ్ రాగర్స్, కేన్ రిచర్డ్సన్, ముజిబ్. సో వీళ్ళ 11 మంది ఇక్కడ మెల్బోర్న్ రెనిగేట్స్ నుంచి ఆడే అవకాశం ఉందన్నమాట. సో హోబర్ట్ హరికేన్స్కి మేజర్ అడ్వాంటేజ్ ఏంటి అంటే మాత్రం బౌలింగ్ అనమాట. కొంచెం బౌలింగ్ చక్కగా ఉంది, నాథన్ ఎల్లిస్ కానీ, డూలీ కానీ, మెరిడిత్ కానీ చక్కగా బౌలింగ్ చేస్తున్నారు. బ్యాటింగ్లో కూడా కొంచెం ఓపెనర్స్లో డెర్మోట్ కొంచెం ఆడితే బాగుంది అనిపిస్తుంది. అపార్ట్ ఫ్రమ్ దట్ డీ షాట్ మాత్రం చాలా చక్కగా ఆడుతున్నాడు. తర్వాత మాథ్యూ వేడ్ కూడా చక్కగా ఆడుతున్నాడు. టిమ్ డేవిడ్ ఎక్స్ట్రాడినరీ ఫినిషింగ్ చేస్తున్నాడు, మంచి ఆల్రౌండింగ్ స్కిల్స్ అయితే చూపిస్తున్నాడు. షదబ్ ఖాన్ బ్యాటింగ్ నుంచి కొంచెం ఎక్స్పెక్ట్ చేస్తున్నా, బౌలింగ్ మాత్రం బాగా వేస్తున్నాడు. ఆసిఫ్ అలీ ఇప్పటిదాకా మంచిగా ఆడిన మ్యాచ్ అయితే నేనైతే చూడలేదు, హోపింగ్ ఫర్ హిస్ కమ్బ్యాక్ అనమాట. సో మెల్బోర్న్ నుంచి చూసుకున్నట్లయితే మ్యాడిన్సన్ ఫుల్ ఆన్ ఫామ్, ప్రతి మ్యాచ్ కన్సిస్టెంట్గా ప్లే చేస్తున్నాడు, ఇది ఒక మ్యాచ్ ఆడలేదు. ఆ తర్వాత ఫించ్ కూడా సిచ్యువేషన్కి తగ్గట్టు ఆడుతున్నాడు. ఆండ్రూ రసెల్ చెప్పాల్సిన అవసరం లేదు, చాలా చక్కని ఆల్రౌండర్. తను కూడా ఫుల్గా ఈ లీగ్లో ఫస్ట్ 4 మ్యాచెస్ ఉంటాడు తను. ఆ ఉన్న మ్యాచెస్ నేను జస్టిఫికేషన్ చేయాలని చెప్పి చాలా చక్కగా అయితే ఆడడం జరుగుతుంది. అఖిల్ హోసన్ గురించి చెప్పాలి, మంచి ఆల్రౌండర్, వికెట్స్ పక్కాగా తీస్తాడు ప్రతి మ్యాచ్లో. అండ్ బ్యాటింగ్ కూడా లాస్ట్ మ్యాచ్లో ఎరగదీశాడు, చాలా చక్కగా బ్యాటింగ్ చేశాడు. టామ్ రాగర్స్, కేన్ రిచర్డ్సన్, ముజిబ్ కూడా మంచి వికెట్స్ తీసుకున్నారు, టీంకి మంచిగా కాంట్రిబ్యూట్ చేస్తున్నారు. అందుకే వీళ్ళ టీం కొంచెం స్ట్రాంగ్ కనిపిస్తుంది. అండ్ మోర్ ఓవర్ విన్స్ కూడా ఎక్కువ ఉన్నాయన్నమాట. సో బ్రిస్బెన్ హాబర్ట్ హరికేన్స్ని వీళ్ళు ఓడిస్తారని నేను అనుకుంటున్నా. సో ఈ మ్యాచ్ ప్రిడిక్షన్ నేను మెల్బోర్న్ రెనిగేట్సే గెలుస్తుందని అనుకుంటున్నా. సో ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. సైనింగ్ ఆఫ్. బై బై.